ޤަތުލު ޚަޠައުއަކީ މީހަކު މަރާލުމުގެ ޤަސްތެއް ނެތި، ނުވަތަ އަނިޔާވެރިވުމުގެ ޤަސްތެއް ނެތި ކުރާ ކަމަކުން މީހަކު މަރުވުމާ، އަދި އަނިޔާވެރިވުމުގެ ޤަސްތުގަ ކުރި ޢަމަލެއްގަ ގަސްތުކުރެވިފައިވާ މީހާ ނޫން އެހެން މީހަކަށް އެ ޢަމަލެއް އަމާޒުވެ ގެއްލުމެއް ލިބި މަރުވުން. އިސްވެދިޔަ ތަޢުރީފަށް ބަލާއިރު، ޤަތުލު ޚަޠައުގަ ދެ ގޮތެއް އެބައޮވޭ. އެއީ، އެކެއް، ޢަމަލު ހިންގި މީހާގެ ކިބާގަ މީހަކު މަރާލުމުގެ ޤަސްތު އަދި އަނިޔާވެރިވުމުގެ ޤަސްތެއްވެސް ނެތުން. މިސާލު، ދުއްވާފަ ދިޔަ ސައިކަލެއްގަ ޖެހި މީހަކު މަރުވުން. ދޭއް، ހަމަލާއެއް ދިނުމަށް ގަސްތުކުރެވިފައިވީ ނަމަވެސް، އެ ހަމަލާއެއް އަމާޒުވާންވީ ފަރާތް ނޫން އެހެން މީހަކަށް އަމާޒުވެ އެމީހާ މަރުވުން. މިސާލު، ޖިހާދުގެ މައިދާނުގަ ކާފިރެއްކަމަށް މުސްލިމަކު ޤަތުލުކުރުން. ޤަތުލު ޚަޠައުގެ ބައެއް މިސާލުތައް. އެކެއް، ޝިކާރަކުރުމަށް ޖަނަވާރަކަށް އެއްލި ދުންޏެއް އިންސާނެއްގެ ގަޔަށް އަރާ މަރުވުން. ދޭއް، ނިދާފަ އޮތް މީހަކު ފުރޮޅުނު ހިނދު ކައިރީގަ އޮތް ކުޑަކުއްޖެއް އޭނާގެ ދަށުވެ މަރުވުން. ޤަތުލު ޚަޠައުގެ ޢުޤޫބާތްތައް. ޤަތުލު ޚަޠައުއަކީ އޮޅުމަކުން ކުރެވޭ ކަމަކުން ހިނގާ ކަމެއް. އޮޅުމަކުން ކުރެވޭ ގިނަ ކަންތައްތައް މި އުއްމަތުގެ މައްޗަށް މާތް ﷲ ވަނީ މާފު ކޮށްދެއްވާފަ. އެހެންކަމުން ޤަތުލު ޚަޠައުގަ އުޚުރަވީ ޢުޤޫބާތެއް ނުވޭ. ނަމަވެސް، ދުނިޔަވީ ގޮތުން އަންނަނިވި ޢުޤޫބާތްތައް ކަނޑައަޅުއްވާފައިވޭ. އެކެއް، މަރުގެ ދިޔަ ދިނުން. ޤަތުލު ޚަޠައުގެ ޢަމަލަކުން މީހަކު މަރުވާ ހިނދު ޤާތިލަކީ ޢުޛުރުވެރިއެއް. އެހެންކަމުން ދިޔަ ދިނުމުގަ ޤާތިލަށް ލުއިތަކެއް ދީނުގަ ދެއްވާފައިވޭ. އެއީ، ދިޔަ ދިނުން ވާޖިބުވެގެން ވަނީ ޢާޤިލާއިންނަށް ކަމުގަ ވުމާ، ނެރެންޖެހޭ ދިޔަ 3 އަހަރަށް ބަހާލައިގެން ނެރުމާ، އަދި ނެރެންޖެހޭ ދިޔައަކީ ލުއި ދިޔައެއް ކަމުގަ ހަމަޖެއްސުން. ދޭއް، ކައްފާރާ ދިނުން. ކައްފާރާ ދިނުން ވާޖިބުވެގެން ވަނީ ޤާތިލުގެ މުދަލުން. ޤަތުލު ޚަޠައުގެ ޢުޤޫބާތްތައް ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވޭ. އައްނިސާ ސޫރަތުގެ 92 ވަނަ އާޔަތުގެ މާނާގައިވޭ. ކުށަކުން އޮޅިގެން މެނުވީ މޫމިނަކު މެރުމަކީ މޫމިނަކަށް އޮތްކަމެއް ނޫނޭ. އަދި ކުށަކުން އޮޅިގެން މޫމިނަކު މަރާލައިފި މީހާ ދަންނާށޭ. ފަހެ، އޭނާޔަށް ހުރީ މޫމިނު އަޅަކު މިނިވަންކުރުމާ، އެ މަރުވި މީހާގެ އަހުލުވެރިންނާ ހަވާލުކުރެވޭ ގޮތުގަ މަރުގެ ދިޔަ ދިނުމެއް. އެއީ، އެއުރެން މާފުކުރުމަކުން އެއިން ޞަދަޤާތްކުރިއްޔާ މެނުވީއޭ. ޤަތުލުގެ ބާވަތްތަކާ އެ ބާވަތްތަކަށް ދެވޭ ޢުޤޫބާތް. އެކެއް، ޤަތުލު ޢަމްދު. އެކެއް، ޤިޞާޞް ހިފުން. ޤިޞާޞް ހިފުން މާފުކޮށްފިނަމަ، ނުވަތަ ޤިޞާޞް ހިފުން މަނާވާ ސަބަބެއް މެދުވެރިވެއްޖެނަމަ. ދޭއް، ބުރަ ދިޔަ ދިނުން. ދޭއް، ޤަތުލު ޝިބުހު ޢަމްދު. އެކެއް، ބުރަ ދިޔަ ދިނުން. ދޭއް، ކައްފާރާ ދިނުން. ތިނެއް، ޤަތުލު ޚަޠައު. އެކެއް، ލުއި ދިޔަ ދިނުން. ދޭއް، ކައްފާރާ ދިނުން. ޤަތުލުގެ މައްސަލަތަކުގަ ދޭންޖެހޭ ކައްފާރާ. ޤަތުލު ޝިބުހު ޢަމްދުގަ ވިޔަސް، އަދި ޤަތުލު ޚަޠައުގެ ޢުޤޫބާތުގެ ގޮތުގަ ވިޔަސް، ޤަތުލުގެ މައްސަލަތަކުގަ ނެރެންޖެހޭ ކައްފާރާގަ ދެކަމެއް ހިމެނިގެންވޭ. އެއިން އެއްކަމެއް ދޫކޮށް، ދެވަނަ ކަންތަކަށް ދިޔުން ހުއްދަވެގެންވަނީ ފުރަތަމަ ކަންތައް އަދާ ނުކުރެވުމުން. އެކެއް، އަޅަކު މިނިވަންކުރުން. ނިސާ ސޫރަތުގެ 92 ވަނަ އާޔަތުގެ މާނާގައިވޭ. އަދި ކުށަކުން އޮޅިގެން މޫމިނަކު މަރައިފި މީހާ ދަންނާށޭ. ފަހެ، އޭނާޔަށް ހުރީ މޫމިނު އަޅަކު މިނިވަންކުރުމާ، އެ މަރުވި މީހާގެ އަހުލުވެރިންނާ ހަވާލުކުރެވޭ ގޮތުގަ މަރުގެ ދިޔަ ދިނުމެއް. އެއީ، އެއުރެން މާފުކުރުމަކުން އެއިން ޞަދަޤާތްކުރިއްޔާ މެނުވީއޭ. ދޭއް، އަޅަކު މިނިވަންކުރުމަށް ކުޅަދާނަވެގެން ނުވާނަމަ، ވިދިވިދިގެން 2 މަސް ދުވަހު ރޯދަ ހިފުން. ފަހެ، މިނިވަންކުރާނެ އަޅަކު ނުލިބުނު މީހާ ފަހެ، ވިދިވިދިގެން 2 މަސް ދުވަހު ރޯދަ ހިފުން ހުއްޓޭ. އެއީ، ﷲގެ ޙަޟްރަތުން ތައުބާ ލިބިގަތުމުގެ ގޮތުންނޭ. ޤަތުލުކުރުން ފިޔަވާ އެހެނިހެން އަނިޔާތައް. ޤަތުލުކުރުން ފިޔަވާ އެހެނިހެން އަނިޔާތައް ދިނުމަކީވެސް ޖިނާއީ ކުށެއް. މީހެއްގެ ގުނަވަނަކަށް ގެއްލުން ދިނުމާ، ގުނަވަނެއްގެ ބޭނުން ދުއްވާލުމާ، އެހެން މީހަކު ޒަޚަމް ކޮށްލުމަކީވެސް އިސްލާމް ދީނުގަ ނަހީ ކުރައްވާފައިވާ ކަންތައްތައް. ޤަތުލުކުރުން ފިޔަވާ އެހެނިހެން އަނިޔާތަކުގެ ބައެއް މިސާލު. އެކެއް، މީހެއްގެ ބޯ ފަޅާލުން. ދޭއް، އިނގިއްޔެއް ބިންދާލުން. ތިނެއް، ލޮލަށް އެސިޑެއް އަޅާ ލޮލުގެ ފެނުން ނެތިކޮށްލުން. ޤަތުލުކުރުން ފިޔަވާ އެހެނިހެން އަނިޔާތަކުގެ ޢުޤޫބާތް. ޤަތުލުކުރުން ފިޔަވާ އެހެނިހެން އަނިޔާތަކުގައިވެސް ދުނިޔަވީ ޢުޤޫބާތުގެ ގޮތުގަ މައިގަނޑު ދެކަމެއް ކަނޑައަޅުއްވާފައިވޭ. އެއީ ޤިޞާޞް ހިފުމާއި ދިޔަ ދިނުން. އެކެއް، ޤިޞާޞް ހިފުން. މީހަކު އެހެން މީހަކަށް ދޭ ހާނިއްކަ ނުވަތަ އަނިޔާޔަކީ ގަސްތުގަ ދިން އަނިޔާޔަކަށް ވެފަ، އަދި އެ އަނިޔާޔަކީ އެ އަނިޔާ ދިން މީހާޔަށް ހަމަ އެ މިންވަރަށް ބަދަލުހިފުން ކުޅަދާނަ އަނިޔާއެއް ނަމަ، އެފަދަ އަނިޔާތަކުގަ ޤިޞާޞް ހިފުން ޝަރުޢު ކުރައްވާފައިވޭ. އަލްމާއިދާ ސޫރަތުގެ 45 ވަނަ އާޔަތުގެ މާނާގައިވޭ. އެ ތައުރާތުގަ އެއުރެންގެ މައްޗަށް ތިމަން ރަސްކަލާނގެ ޤިޞާޞްގެ އުޞޫލު ކަނޑައެޅުއްވީމޭ. ހަމަ ކަށަވަރުން ނަފްސަކަށް ނަފްސެކޭ، ލޮލަކަށް ލޮލެކޭ، ނޭފަތަކަށް ނޭފަތެކޭ، ކަންފަތަކަށް ކަންފަތެކޭ، ދަތަކަށް ދަތެކޭ. ޒަޚަމްތަކަކީ ޤިޞާޞް ހުރި ކަމެކޭ. ދޭއް، ދިޔަ ދިނުން. ހާނިއްކަތަކާ ޒަޚަމްތަކުގަ ޤިޞާޞް ހިފަން ނުޖެހޭ ސަބަބެއް އޮތްނަމަ، ބަދަލުގަ ދިޔަ ދިނުމަކީވެސް ދީނުގަ ކަނޑައަޅުއްވާފައިވާ ޢުޤޫބާތެއް. ބައެއް ހާނިއްކަތަކުގަ ދިޔައިގެ މިންވަރު ކަނޑައަޅުއްވާފަ ވާ ހިނދު، އަނެއްބައި ހާނިއްކަތަކަށް ޢަދުލުވެރި ބަދަލެއް ހޯދައިދިނުން ވަނީ ޤާޟީގެ މައްޗަށް ދޫކުރައްވާފަ. واغفر لنا ما مضى يا واسع الكرم.